พี่น้อง ซุมเจ้าเห็นน้องดิวโตเกียวมิวสิกโพสต์รูปตอนวิดีโอคอลคุยกันกับเด็กน้อยผู้หนึ่งบ่ คุยกันกับ เอ๊ะ สิว่าลูกสาวเนาะ ลูกสาวเนาะ พี่น้องเอ๋ย บัดนี้พอแต่เห็นวิดีโอคอลที่น้องดิวคุยกับลูกสาว คนก็สงสัย อ้าว มีลูกแล้วติ อ้าว มีลูกแต่ความเหิง ว่าซั่นว่านั่นน่ะ ความจริงน้องดิวเคยออกมาโพสต์ เคยออกมาชี้แจงแล้ว ว่าเจ้าของน่ะมีลูกแล้ว เคยมีครอบครัวแล้ว พะนะว่า โพสต์นี่ข้อยเห็นโพสต์ตอนตั้งแต่วันที่ 27 กุมภาเด้ ลาวบอกว่ามีคนถามเข้ามาหลายว่าสถานะน้องดิวน่ะเป็นจั่งใด น้องดิวก็เลยชี้แจงว่าน้องดิวน่ะเคยมีครอบครัวแล้ว แล้วก็มีลูกผู้หนึ่งเป็นลูกสาว อายุ 1 ปี 6 เดือน ตอนนี้อยู่กับคุณย่า ว่าซั่นว่านั่นน่ะ แล้วก็น้องดิวมีความตั้งใจว่า ถ้ามีเก็บเงินได้ก้อนหนึ่งก็สิไปรับน้องมาอยู่นำ พี่สาวสิอาสาเป็นคนรับเลี้ยง ว่าซั่น ลาวโพสต์ตอนวันที่ 27 กุมภานะพี่น้องเอ๋ย เพราะว่าที่ผ่านมาน่ะมีคำถามเกี่ยวกับเรื่องนี้หลาย น้องดิวก็บ่มีโอกาสได้เว้า มื้อนี้ก็เลยมาขอเว้าสู่ฟัง ว่าสถานะน้องดิวเคยมีครอบครัวแล้ว มีลูกสาวแล้วหนึ่งคน อายุ 1 ปี 6 เดือน อยู่กับคุณย่า พี่น้องเอ๋ย ถ้าฐานะดี การเงินดีก็สิรับน้องมาอยู่นำ บัดนี้พอแต่มาอยู่กับผู้ใหญ่บ้านฟินแลนด์บ่ทันใด เอฟซีก็เริ่มอุ่นหนาฝาคั่ง ให้ความฮักความอบอุ่น มาลัยน้ำใจก็พอได้พอมี แล้วก็เลยเห็นรูปต่อมา คือเอาลูกมาอยู่นำกับเฮือนแม่เด้ บ่เห็นน่ะ แม่คือยาย คุณยายเป็นผู้เอานมให้หลานกิน พี่น้องเอ๋ย เปิดหมอลำให้หลานฟัง ข้อยเห็นคลิปนั่นน่ะ แล้วก็เขียน คุณยายเปิดหมอลำให้หลานน้อยฟัง ว่าซั่นว่า คือสิแม่นเอามาไว้กับเฮือนแม่แล้วพี่น้องเอ๋ย ให้แม่เบิ่งให้ลูก อันใหญ่ก็สิไปดูแลซอยก็บ่จักเนาะ ยายเปิดหมอลำให้หลานฟัง เปิดลำละให้หลานฟัง ให้หลานซึมซับไปเรื่อยๆ แม่ ยายก็เสียงดี แม่ก็เสียงดี ยายหลอม อดีตนางเอกหมอลำคณะชุมแพคอมพิวเตอร์ ลำคู่กันกับแดงจิตรกร เสียงดีดี บทโศกนี่ซุมเจ้าได้ให้ลาวนำก็แล้วกันละ ลูกเอี้ยน ลูกเอ้ย ลูกคอนี่มาเต็ม ยายนี่เด้อ น้องดิวก็เสียงดีได้แม่ หลานก็มาเปิดหมอลำให้หลานฟัง ให้หลานสิได้เสียงดีๆ เป็นหมอลำน้อย อีหล่าเอ๋ย เป็นนางเอกหมอลำ โอ้ย แม่ยายนี่ตั้งแต่เป็นนางเอกผู้งามเด้อ อีแม่ข้อยเอ๋ย แต่ตอนนี้ลาวเป็นโรคไต ได้ฟอกไตอาทิตย์ละสามมื้อพุ้นน่ะ โอ้ย ปานนั้นก็ได้มาดูแลหลาน ลาวก็สิอ่อนซ้อนหลานลาวล่ะเนาะ ประกาศแล้วเด้อ น้องดิวชัดเจนแล้ว มีลูกแล้วตามนั้น พี่น้องเอ๋ย ลาวเปิดเผย ลาวบ่ได้ปิดได้อำ ก่อนหน้านี้ฐานะครอบครัวก็บ่ดีปานใด ก็ดังที่เห็นนั่นล่ะพี่น้องเอ๋ย หาเช้ากินค่ำ หาลำนำตลาด บัดนี้มาอยู่กับผู้ใหญ่บ้านฟินแลนด์บ่ทันใด โอ้ย ฮุ่งเฮืองเหลืองเหลี่ยม เอาลูกมาอยู่นำแล้วบัดนี้ เลี้ยงเอาอีหล่าเอ๋ย ลูกเฮาเนาะ เขาเจ้าคูณไปหน้าเด้ออีหล่าเอ๋ย ลูกกกให้คูณหน้า ลูกหล้าให้คูณเฮือนเด้อ คำแพงอีแม่เอ๋ย ให้บอกได้สอนฟัง ใหญ่ขึ้นมาเป็นนางเอกหมอลำน้อย หาอยู่หากินซอยแม่ นี่แหละคือเรื่องราวของน้องดิว อีกวรรคหนึ่งตอนหนึ่ง เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ